우리번 우리번. 아니. 그냥 종료 있어도 그냥 뭐만 해. 나이스 수비! 나이스! 나이스! 좋아! 그래도 남자. 야, 빼고 한 번씩 빼고! 올라! 샷! 올라! 나이스! 뭐야! 나이스 굿디! 킵! 타임아웃 진행할게요. 잘했어. 야 주전자들 뭐해? 주전자들 뭐 하고 있어? 주전자들 야 잘하고 있어. 양팀 대표자 한 분씩 나오세요. 네? 대표자 한 명만 나와요. 대표자 한 분씩 나오세요. 보고 안 되겠다는 아니 서질가 하잖아. 편하게 팔이 제대로 안 걸어. 나 그냥 녹음 내려가서 나 모여서 야 모여서 다 같이 화이팅 한 번씩 하고 한번 모여서 그거 아까 얘기해요 그냥 모두 하기로 화이팅! 그렇지 넓게 쓰면서 스윙 탑 괜찮아 얘들아 하이 수비 하나 나이스 화이팅! 나이스! 나이스! 빼고 한번 빼고 옆으로 하이! 볼 잘 움직였어!
나이스 팀 굿팀. 잘 끊었어, 잘 끊었어. 나이스. 뭐야? 그렇지. 야, 안에 들어가. 들어가, 수비 들어가. 나이스. 얘들아 우리 거 포에서 들게 우리 거에 17초. 붙어. 밟아보세요. 밟아. 천천히 잡아. 천천히. 계속. 6, 5, 4. 끝까지. 오케이. 1초. 바로 쏴야 돼. 바로 쏴. 손 하나. 손. 들어줘야 돼. 체크만. 수비수 통하고. 나이스. 잘 들었어. 지환아, 너 뛸 준비해. 뛸 준비해. 민석이가 탑에서 받고. 나이스. 나이스. 잡아야지. 나이스. 뛰어들지 않아. 우리 저거. 세타고 해. 천천히. 세타고 해. 천천히. 자리 잡. 나이스다. 백. 나이스. 수비. 재훈아 리바 잡자. 3분 되면 바꿔줘. 4분에 바꿀게. 4분에. 리바 잡아. 박스. 박스. 야, 옆에. 박스 왜 자유투하는데도 박스 아무도 안 해? 다 왜 멀뚱 서 있어? 박스 들어온 사람만 막아. 이렇게 있지? 이렇게. 이발 빨리 생각하지 마. 그냥 사람 몰아내고 조금만 보지 말고 사람 밀어내. 박스 하나만 하자. 박스 하나만 지금 박스로만 그런 거니까. 그 다음에 수비 너무 안 돼. 얘들아 반말해. 지금 그냥 다 반말해. 콜할 때 반말해. 말해. 박스만 하고 콜, 수비 콜만 열심히 하고. 신경 하지. 아, 우리 골 넣고 타임이었어. 던지고 보지도 않고. 하기 싫죠.
손. 리바 잡아야지. 나이스 나이스. 아이 열심히 하시자. 나이스 디. 손만 들어 붙지 말고 손만. 나이스 나이스. 들어가. 리바 잡아야지. 아야 형 지금 교체. 교체 지금 교체. 템포 끝나면 왼쪽 교체요. 아 교체 지금 팀에 부상이 농구식 교체요. 왼쪽 교체요. 아 농심도 교체요. 벤치야 벤치. 시작하겠습니다. 아니 이거 아픈데. 나도 받아줘. 리바운드. 수비. 아니 진짜 아, 나 가고 싶어. 저기요. 교체. 조금 해야 돼? 받아야 돼? 내가 한번 들어가. 아 내가 앉았으니까. 유닉 세대로 갈까? 왜 말을 해라. 파울이야. 도준 찾으러 가. 오면 안다. 유진이가 바꿔가지고 백커트. 잡고 있어. 없다. 너 뛰어. 교체. 누가?
너 그때 머리 정식 게임 같이 준비랑 차이가 있어. 내 메이드하자 메이드. 백백백백. 성분 아직 많이 잖아. 맞고. 18초. 아니 조은지 얘는 과학 수업이 없어. 큰일나고. 코로나 때 뛰어들어오는 것만.
난 나왔어요. 난 늦게 가던데 8시까지만 가고 벤치 선수 많아 다 같이 축구 보는 거 지금 가서 아니야. 지원아 너가 하면서 몰라. 내가 있으면 내가 있으면 나 밑에 내가 웬만해서 맞춰주니까 그래서 유진이 오라고 하는 처음에 주잖아. 얘가 4명이서 이렇게 이끌어야 올라. 우리 지금 갈게. 블루 사이드, 블루 사이드. 수비하나 하이 보고 있다. 화이팅! 여기로 돼? 이번에 여름에 당연하지. 근데 교양은 걱정 안 되잖아. 올라가! 아예 안 챙기는 나이스! 쉽게 맞고 쉽게 놓자. 불방 이상. 그래, 내가 반응이 정상이다. 그런 반응이 아니, 아직 말한 사람 없어. 리바운드. 보면 좋아. 이기고 있어. 천천히 해. 아니야, 잘했어. 잘했어. 이번에 대형제는 진짜 갈까 싶었는데 그렇다니.
어깨가 있구나. 과 농구하고 과 밴드랑 과 학생 동아리랑 과 학생 동아리랑 나랑 영석이 뭐 하는 거야? 저번에 뭐 했지? 야, 24초 시간 봤어, 시간 봤어. 자꾸나 맞았다. 다축적을 해야 돼. 야, 시간 쓰고. 됐어! 파랑팀 괜찮아. 에이터 최고 미팅. 아니 나 성이 기억이 안 나네. 기우는 지금 기억나는데 앞에 기우는 걔 누구 같아? 마지막에 실수 줬어요. 아. 왜 걔가 그냥 그렇다고. 내가 그런 부분에 많은 사람은 아닌데 고맙다. 교수님들 첫날 미팅. 좋아. 아이 고마워. 사이드. 시간 되게 좋았어. 그래, 타임아웃 좀 잘했어. 나이스 수비. 오케이, 좋아. 천천히. 리바. 오케이, 나이스.
앉아 앉아. 둘다 할 거. 교체 교체. 이건 아무도 많이 할 거니까 남자 이거. 오케이 몇 번 안 남았어. 끌어올려. 나올 사람 나와. 이번에 그거 하지 않나? 원래 5월달에 한다고 했는데 이거보다 아이고 아무런 생각이 없구나. 아 근데 나 그거 관심 있었는데 너무 무관심했나? 다시 시간 써. 다시. 오케이. 좋아. 한번 더 왔어. 당연하지 상황이 때문에. 이거가 타이머 아까 지금 무대 같이. 오케이 도시 파이팅. 얘들아 지금부터 후에서 총국 나와도 그냥 시간 쓰면서 한다. 시간 쓰면서. 자, 못 넣어도 돼. 괜찮아. 못 넣어도 돼. 박스 해야 되고 신경도 주지 말고 그냥 쓰레기같이 해요. 그다음에 아까 형이랑 나 했던 것처럼 내가 하이에서 한번 잡으면 밖에 있는 사람 뛰어 들어와봐. 내가 아까 우리 레이업 연습했잖아. 허인 한 번만 보자. 그래, 우리 하던 거 하자. 수비 하나만 하고 공격부터 해. 수비 하나만, 수비 하나만. 파울 없이. 파울 없이. 이게 들어가서 우리가 볼 때문에 너무 밑에서 빼니까 그게 또 그 어택이 안 돼. 상체가 다 죽으니까 완전 좋아. 세트 타이밍 한 타이밍. 물 마시면 물 마시고 한 1분만 해보자. 바로 상대 스텝이 할수 있는데 그러면 유지 파이팅! 야, 일로 와봐. 손만 와서.
빠르게. 재밌는 나이 독하는 앞쪽림 높게. 수비야. 슛 끊으면 바로 박사오. 하이 있다. 진짜 없다. 박스. 시작 갔어. 시작 이점. 맞아. 1초 남았어요. 나이스. 천천히. 14초 남았어. 너 공 가지고 있어. 볼.